สวัสดีพี่น้องป้องปายนะคะ ทุกคนค่ะ มื้อนี้ก็สิมาเว้าเรื่องประสบการณ์ชีวิตสาวเดือนนะคะ เคยเว้าไปแล้วก็สิเว้าอีกเนาะจ้ะเนาะ ผู้ใดเพิ่นที่เป็นอยู่เนาะจ้ะเนาะ ก็สิได้รู้จักว่าเป็นแบบใดนะ กรดไหลย้อนกับแพนิคนะคะ กรดไหลย้อนกับแพนิค บางคนเพิ่นก็สิบ่เป็นอันแพนิคนำ แต่ว่าเคสของสาวเดือนนี่เป็นแพนิคนำเด้อจ้ะเด้อ นะ เป็นแพนิคนำ กรดไหลย้อน กรดไหลย้อนนะคะ ของสาวเดือนเป็นระยะที่ 3 นะทุกคน ระยะแรก ระยะ 2 ก็สิรักษาหายเนาะจ้ะเนาะ ระยะที่ 3 ก็ใช้ระยะเวลาโดน 6 เดือนขึ้นไปนะคะ ก็ใช้ระยะเวลาเนาะจ้ะเนาะ เพราะลำไส้เฮามันนั่นหนักแล้วนะคะทุกคน ระยะที่ 3 ทีนี้อาการนะคะทุกคน อาการหนักๆ ก็คือว่ากินข้าว กินข้าวลงไปแล้วมันคือจั่งมันบ่ย่อยเนาะจ้ะเนาะ มันบ่ย่อย มันสิเป็นลมนะคะ ดันขึ้นมานะคะทุกคน ขึ้นมานี่เนาะจ้ะ จุกขึ้นมาฮอดพี้พี่น้อง บางทีนะคะทุกคน มันดันขึ้นมาใส่หลอดอาหารเฮา ขึ้นมาพี้เลย จุกหม่องอันลำคอเฮา หม่องกระเดือกเลยก็เว้าได้นะคะ คนใดที่เป็นน่ะสิรู้นะคะ ว่าทรมานโคตรๆ เลยเนาะจ้ะเนาะ ดันขึ้นมาหลอดอาหาร ตึงขึ้นมาถึงกระเดือกเลยนะคะ ทีนี้มันก็สิมาเฮ็ดให้เฮาอันหลอดลมกับหลอดอาหารมันใกล้กันเนาะจ้ะ มันก็สิหายใจลำบาก เฮาก็สิอยู่บ่ได้นะคะทุกคน อยู่บ่ค่อยได้ดอก เพราะว่ามันหงุดหงิด เทิงมันหายใจลำบากจักหน่อย เพราะว่ามันขึ้นมา มันดันขึ้นมาใส่หลอดอาหารของเฮากับหลอดลมนะคะ อยู่ใกล้กัน ทีนี้นะคะทุกคน ยาที่สาวเดือนกินที่ว่าซ่อยได้ดีที่สุดนะคะ ผู้อื่นก็บ่ฮู้เนาะจ้ะเนาะ ที่กรณีที่ว่าอาหารมันขึ้นมาจุใส่กับหลอดอาหารของเฮาแล้ว มันดันขึ้นมาคักแล้วเนาะจ้ะเนาะ ก็คืออีโนเนาะจ้ะเนาะ ยาอีโนนี่ค่ะทุกคนค่ะ ยาอีโนมันสิซ่อยสาวเดือนได้ เคสนี้ประมาณสองสามเทื่อที่สาวเดือน สุดยอดเลย มันขึ้นมา มันตันหลอดอาหารของเฮา มันดันขึ้นมาแข็งเลย รู้สึกได้เลยนะคะ ทรมานแฮงขนาดพี่น้อง อีโนซ่อยชีวิตได้สามเทื่อพี่น้อง สามสี่เทื่อ กรณีที่ลมมันดันอาหารเฮาขึ้นมา อีโนเด้อจ้ะเด้อ ยาอีโนเฮา กินแล้วประมาณ 5 นาที มันสิคลายลงเนาะจ้ะเนาะ จากมันตึงอยู่กับหลอดอาหาร มันก็สิลดลงเทื่อละหน่อยละหน่อย มันก็สิดีขึ้นลงไปเรื่อยๆ สิรู้สึกเลยนะคะ สาวเดือนทรมานแฮงพี่น้อง ผู้ใดเป็นกรดไหลย้อน คันบ่เป็นหนักก็สิบ่ฮู้อาการหนักแบบนี้เนาะจ้ะเนาะ อันนี้หนักคักแล้วพี่น้อง บัดนี้อาการแพนิคนะคะทุกคน อาการแพนิคก็สิมากับกรดไหลย้อนนะคะ เพราะว่าลำไส้เฮาบ่ดีอยู่แล้ว ระบบประสาทต่างๆ มันรวนเนาะจ้ะเนาะ ระบบประสาทต่างๆ การทำงานในร่างกายของเฮามันรวนหมดแล้วพี่น้อง การนอนหลับพักผ่อน แพนิคก็สิเฮ็ดให้เฮานอนหลับบ่เต็มที่ มันก็สิคิดเนาะจ้ะเนาะ แพนิคนี่จะทำให้สมองของเฮานี่คิดอยู่ตลอดเวลา จากเรื่องน้อยๆ กลายเป็นเรื่องใหญ่ๆ ขึ้นมาเรื่อยๆ เรื่อยๆ คิดหลายขึ้นไปเรื่อยๆ นอนบ่หลับนะคะ มันสิคิดขึ้นมาเองพี่น้อง แพนิคนะคะ เฮาบ่คิด แต่ว่ามันสิคิดขึ้นมาเอง เพราะว่ามันอยู่ใน เขาเอิ้นว่าจิตใต้สำนึกของเฮานะคะทุกคน ทรมานแฮงนะคะ กินข้าวก็ยังบ่ได้นะทุกคนค่ะ กินกัน กินได้บ่หลายเนาะจ้ะ แต่ละมื้อเนาะ ทีนี้พอกินข้าวบ่ได้ นอนบ่หลับก็น้ำหนักก็ลดนะคะทุกคน น้ำหนักลดทีนี้นะ จาก 58 ลงสุดเลยเหลืออยู่ 47 กิโลนะคะ 47 กิโล สุดยอดเลยนะคะทุกคน 47 กิโลนี่คือผอมแฮงแล้วนะคะ สาวเดือนสูง 155 เนาะจ้ะเนาะ บางท่านบางคนเพิ่นก็สิว่า โอ้ หุ่นสวย หุ่นเพรียว ตอนช่วงที่เฮาป่วยเนาะจ้ะ แต่ว่าบ่แม่น เฮานี่พอแฮงแล้วนะคะ บ่มีฮอดอันพลังในร่างกายนี่เบิดไปแล้วพี่น้อง บ่มีกำลังหั้นล่ะ พลังจิตพลังใจก็ห่อเหี่ยว ตอนนั้นน่ะเป็นป่วยเนาะจ้ะเนาะ โอ้ ไปไสมาไสก็ลำบาก ย่างไปไสมาไสก็เมื่อยนะคะทุกคน เมื่อย กินข้าวก็บ่ได้ นอนก็บ่หลับ สุดยอดทรมานแฮงพี่น้องจ้า แพนิคแอทแทคนะคะ แพนิคแอทแทค หายใจบ่ออกประมาณสี่เทื่อเด้อพี่น้อง สี่ห้าเทื่อนะคะ อาการแพนิคแอทแทคนะคะ เฮ็ดให้เฮาหายใจบ่ออกสี่ห้าเทื่อพุ้นเด้พี่น้อง บ่แม่นธรรมดาเด้นะคะ การรักษาก็คือกินยาสมุนไพรนี่ล่ะทุกคนค่ะ ยาสมุนไพรควบคู่กับยาหมอนะคะ ยาหมอเพิ่นให้มาระยะช่วงแรกๆ ก็กินอยู่ กินอยู่ก็บ่ถึงกับว่า 100 เปอร์เซ็นต์ดอกพี่น้อง เพราะว่าสาวเดือนได้ไปในช่องยูทูบของหมอนัท คุณกำลังคิด หมอนัทใครไม่ป่วยยกมือขึ้นนะคะ เว้าผิดขออภัยเมื่อกี้ หมอนัทใครไม่ป่วยยกมือขึ้นนะคะ ไปเบิ่งในช่องยูทูบเด้อจ้ะเด้อ เพิ่นสิรักษาดิ เพิ่นสิบอกอาการได้ดีขนาด เพราะหมอนัทเพิ่นก็เป็นกรดไหลย้อนแพนิคคือกันกับสาวเดือนเนาะจ้ะเนาะ อาการทรมานจั่งใดเพิ่นฮู้นะคะ แต่ว่าเพิ่นก็เป็นหมอพร้อมเด้ หมอสมุนไพรนะคะ สาวเดือนก็ได้อันคำแนะนำรักษาสมุนไพรควบคู่กันมานะคะ กว่าจะหายบ่แม่นธรรมดาเด้พี่น้อง รักษาดีๆ นะคะทุกคน เพราะว่าเป็นระยะที่ 3 แล้วมันเสี่ยงต่อการเป็นโรคมะเร็งในลำไส้นะคะทุกคน อาการที่มันสาหัสแบบนี้นะทุกคน อาการใกล้เคียงที่สุดนะคะทุกคน หมอเพิ่นบ่เว้าแต่สาวเดือนสิบอกนะคะ หมอก็คือสิฮู้ แต่ว่าเฮาก็สิเปรียบเทียบกับโรคอื่นได้ ความทรมานคล้ายๆ น้ำหนักลดอิหยังคล้ายๆ กันกับโรคมะเร็งเลยนะคะ กับคล้ายๆ กับโรค HIV นะคะทุกคน HIV กับน้ำหนักผอมอิหยังคือกันเบิด น้ำหนักลด น้ำหนักร่างกายก็คือกัน บางคนก็สิบ่แม่นว่าเฮาเป็นกรดไหลย้อนหรือแพนิค เขาเจ้าก็สิว่าเป็นโรคมะเร็ง หรือว่าสิเป็นโรค HIV นั่นเอง เพราะว่าบางคนเพิ่นก็บ่ได้ฮู้ข้อมูลว่ากรดไหลย้อนมันรุนแรงขนาดนี้บ่นะคะ บางคนบางท่านก็บ่ได้มีความรู้ในตรงนี้เนาะจ้ะเนาะ เพิ่นก็สิว่าเฮาเป็นโรคมะเร็งหรือว่าเป็นโรค HIV นั่นเองนะคะทุกคน นะคะ สาวเดือนรักษามาประมาณ 8 เดือน น้ำหนักขึ้นนะคะ น้ำหนักขึ้นเรื่อยๆ เรื่อยๆ ถ้าลำไส้ดี รักษาลำไส้ดี กินยาสมุนไพร รักษาตามที่หมอบอกนะคะ ลำไส้ดีขึ้น การนอนหลับก็ดีขึ้นนะคะ ลำไส้ดีขึ้น แพนิคก็หาย เพราะว่าสาเหตุแพนิค เป็นโรคแพนิคนำนี่ เพราะว่าลำไส้เฮามันบ่ดี ถ้าเฮารักษาลำไส้ดีแล้ว แพนิคก็จะหายไปนำนะคะทุกคน อันนี้ก็มาเว้าสู่กันฟังนะ อาจสิยาวจักหน่อย แต่ว่ามีประโยชน์ต่อสุขภาพร่างกายของเฮานั่นเองนะคะ สวัสดีค่ะ